時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。有精神嗎？有興趣嗎？係就係拍下你手拍響響。哈利路亞！做麼个自家愛有精神啊？聖經講，係精神个人佢強，阿們。係麼个強？自家身體有強，有新个力量，自家信心有較強，阿們。係自家信心強，自家能夠擔一切，阿們。哈利路亞！𠊎相信今當晝上帝个恩典，自家曉來到這，阿們。講若隔壁个，𠊎恁歡喜看你來。哈利路亞！來，自家擎手來，自家來齊齊來禱告。感謝你，主耶穌，感謝若个恩典，感謝若个愛恁大分𠊎兜儕。今當晝，𠊎兜儕曉會眾在這裡个，曉來齊齊來敬拜上帝，曉來齊齊來感恩，齊齊來讚美，齊齊來喜樂，係主个恩典分𠊎兜儕。所以今當晝呢，𠊎兜儕準備𠊎兜个心，𠊎兜帶渴慕个心，一條心來到主个面前，𠊎兜愛來擎手，𠊎兜愛來感恩，𠊎兜愛來敬拜。在耶穌基督名，𠊎兜儕愛來感恩，𠊎兜來唱歌，自家齊齊來講，阿們！拍手主耶穌！ 哈利路亞！自家來講哈利路亞！哈利路亞！講主耶穌上，主耶穌愛𠊎，主耶穌惜𠊎，哈利路亞！來，自家來讚美主耶穌上帝。耶穌上帝，𠊎兜儕恁相信你。哈利路亞！𠊎請弟兄姊妹自家好慢慢坐倒轉去。哦，主耶穌，哦，主耶穌上帝，𠊎兜儕有得勝，在若个名裡。哦，在若个面前裡，𠊎兜儕有得勝者。哦，主耶穌上帝，哈利路亞，哈利路亞。哦，耶穌上帝，耶穌上帝，𠊎來若面前裡。 耶穌上帝 ，𠊎愛拜你。耶穌上帝，𠊎來若面前裡。耶穌上帝，𠊎愛拜你。耶穌上帝，𠊎來若面前裡。耶穌上帝，𠊎愛拜你。耶穌上帝，𠊎來若面前裡。耶穌上帝，𠊎愛拜你。耶穌上帝，耶穌上帝，𠊎敬拜你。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 耶穌上帝，𠊎來若面前裡。耶穌上帝，𠊎愛拜你。耶穌上帝，𠊎來若面前裡。耶穌上帝，𠊎愛拜你。耶穌上帝，耶穌上帝，𠊎兜儕敬拜你。耶穌上帝，耶穌上帝，𠊎敬拜你。耶穌上帝，耶穌上帝，𠊎兜儕讚美你，𠊎讚美你。耶穌上帝，𠊎讚美你。耶穌上帝，𠊎讚美你。耶穌上帝，𠊎讚美你。哈利路亞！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 千里，耶穌上帝，𠊎愛拜你。耶穌上帝，𠊎來若面前裡，耶穌上帝，𠊎愛拜你。耶穌上帝，𠊎兜儕敬拜你。耶穌上帝，𠊎敬拜你。耶穌上帝，耶穌上帝，𠊎敬拜你。來，請弟兄姊妹自家企䟘起來。哦，哈利路亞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 。哈利路亞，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 哈利，哈利路亞，哈利路亞，哈利路亞，哈利，哈利路亞，哈利路亞，哈利，哈利路亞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 ，哦，主耶穌上帝。哈利路亞，哦，主耶穌上帝，主耶，𠊎兜儕敬拜你，主耶，𠊎兜儕讚美你。哈利路亞，哈利路亞。哈利路亞，哈利路亞，哈利路亞。𠊎兜儕讚美你，讚美上帝。哈利路亞，哈利路亞。𠊎愛敬拜上帝。哈利路亞，哈利路亞。𠊎愛讚美上帝。哈利路亞，哈利路亞。𠊎愛敬拜上，哈利路亞，哈利路亞，哈利路亞。𠊎愛讚美上帝。哈利路亞，哈利路亞。𠊎愛敬拜上，哈利路亞，哈利路 𠊎兜愛敬拜上帝，𠊎兜愛讚美上帝，𠊎兜愛敬拜耶穌。哈利路亞，哈利路亞。敬拜主耶穌，讚美耶穌上帝。哈利路亞，哈利路亞。一條心讚美你，有肚渴來讚美你。哈利路亞！𠊎兜有渴慕个心，來榮耀主耶穌，來敬拜主耶穌。哈利路亞！感謝你，主耶穌，感謝耶穌上帝。哈利路亞，哈利路亞。膏抹𠊎兜，膏抹𠊎眼睛。哈利路亞，哈利路亞。感謝若个恩典，感謝若个神蹟。哈利路亞，哈利路亞。一切个感恩，一切个榮耀，就係主耶穌个。感謝你，主，今當晝𠊎兜能來到這个聚會，就係上帝个恩典，因為上帝有分𠊎兜一條渴慕个心，來讚美主，來敬拜主，來接若个話語，這攏總都係上帝个恩典。然後有分𠊎兜身體健康，因為新个精神來到這，𠊎兜準備正𠊎兜个心，準備正𠊎兜个耳空，膏抹𠊎兜攏總若个子女，膏抹若僕人傳若个話，為了𠊎兜齊齊得若个福氣。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，大家齊齊來講，阿們！哈利路亞！ 哈利路亞！ 大家講加句，哈利路亞！ 哈利路亞！ 耶穌能，耶穌全能， 耶穌全能， 耶穌惜𠊎， 耶穌惜 𠊎，耶穌也惜你。 耶穌也惜𠊎。 阿們！拍手分主。 哈利路亞！ 那，吂有坐之時，講若隔壁背後知，那，十分歡喜，大家有來坐到呢。那，講了都請坐。那，平安，攏總兄弟姊妹們。那，有精神，有渴慕个心，有歡喜，有快樂。那，自家這隻禮拜還本本講到信心愛穿過去啊！自家个信心愛穿，每個攔自家个，每個會搣自家毋會來到上帝个面前个，攏總自家愛穿過去這个信心。係麼个會攔自家？自家單儕个思想會攔自家，係無呢？那，自家个思想，思想會攔自家。𠊎試著恁渴，𠊎試著頭腦恁暈，吂愛去个，還有下隻拜六，係無呢？但係，係講兄弟姊妹，那，雖然你啊頭那痛，雖然𠊎腳軟，這隻拜六，𠊎愛穿過去，愛來徛過聖堂去，因為𠊎來聚會，來敬拜主，上帝同𠊎講話啊！阿們。𠊎頭那痛得到神蹟，𠊎腳軟得到神蹟，攏總得到佢个神蹟。阿們。啊，你自家開一个經節，在這个一Tawarikh 14第8節，一Tawarikh 14第8節，Satu Tawarikh 14第8節，一歷代志14第8節，一歷代志14章第8節，這就係大衛當佢升做王之時，當這个非利丁人，這个仇人，這个仇人聽到這个大衛有定膏抹做這个全下以色列个王，然後這个敵人來愛捉這个大衛。但係呢，佢聽到佢做王，佢都信佢做王，這个敵人這个國家，安到非利丁這班人，都愛捉這个大衛。但係這个經節接下去，佢前進。那，大衛毋係走，大衛毋係驚，大衛毋係走去囥，但係佢聽到這非利丁人來愛捉佢，佢前進。那，𠊎个問題，當有人攔你毋好來聖堂，當有人攔你毋好信主，你係走去囥，也係毋會聽佢前進。就啊，你坐到大大前進了，阿們。可能往擺有人攔自家，有子女攔自家，有自家丈夫，再者自家个輔導人攔自家，有親戚朋友攔自家，講自家往擺穿啊哈毋係這，今下你會變這，自家前進，變今當晝你坐到榮耀主耶穌，阿們。自家毋係閃走分人攔之時，像這大衛聽哦，有敵人愛捉佢，愛抓佢，佢前進，毋係走去囥。有人喊你毋好信主，有人攔你毋好來聖堂，毋好走去囥，前進。阿們。哈利路亞。那，然後這第9節接係，當這非利士人來掃佢，來捉佢，在這个地lembah个地。那，然後這第10節，說大衛問上帝，第10節，1 Tawarikh 14第10節呀。正1 Tawarikh 14第10節，當這大衛聽到這非利士來攻佢，來掃佢，佢問上帝，佢問上帝，禱告佮上帝，係無呢？交通佮上帝。當有人攔自家毋好來信主，當有人攔自家，問題攔自家，煩惱攔自家，或者迫切心肝痛，哩哩該該攔自家毋好來主，來到上帝个面前禱告。阿們。這大衛這班人來捉佢，佢來到上帝面前，問上帝，佢問上帝：「𠊎好進無？好前進對這班敵人無？你有交分𠊎，交落𠊎手中無？」佢講，上帝應佢：「前進，𠊎交出分你手中這班人。」哇！自家在上帝裡面禱告佮上帝，上帝分自家聰明智慧，有問題，有麼个攔自家，上帝講：「掃佢，前進，𠊎佮你同在。」佢講，這樣个無呢？然後接下來加一節，第11節，那第10節，然後這个大衛前進，這大衛打贏這一班人，佢無下這大衛就講，佢講：「𠊎个上帝透過𠊎，穿過這个敵人，了這水穿下過了。」佢講，那係講兄弟姊妹，有麼个攔自家，有迫切攔自家，有煩惱攔自家，有頭啊痛攔自家，毋好來到上帝个面前，或者有麼个親戚朋友自家，毋好攔自家，毋好來到上帝个面前，自家个信心穿過去，上帝帶自家穿過去，asal你信心愛信佢，扎穩相信佢，佢佮你同在，帶自家跳過去，全信佢。阿們。像今當恁樣坐穩，表示攏總兄弟姊妹，得勝个人能穿到裡來。𠊎知攏總自家像樣个年紀恁大，毋知會差不多暗晡有睡目無？今當晝試著目珠澀，來到聖堂上愛睡目，但係你也聽這道，精神跳上來，目睡毋醒，穿過去。係無呢？恁樣去睡死，也較晝頭間涼涼出來，這阿細，敢恁好睡目。但係這班人个看到毋係聖堂睡目，屋下睡，阿們。聖堂讚美主，聖堂聽道，阿們。係講目珠澀，目珠澀，驚个啊！也這下自家愛仰般人來穿過去，穿自家个敵人，穿自家个痛苦，穿自家个迫切，穿自家个煩惱，毋係穿若老公，毋係穿若老婆。意思毋係對付佢，毋係對付佢啊！對付自家个敵人，自家个敵人十分多，因為生下自家个本身弱，也係自家个敵人。自家只有本身弱，該酸軟你酸軟痛，自家又放忒信心又弱忒。今晡日自家个信心毋好弱，信心愛增加強，愛穿過去，來到上帝个面前。阿們。那，愛仰般人來穿？攏總一切自家世間裡歇到，一定有敵人，有問題，自家个敵人，這下自家毋係擎銃炮來對付佢，自家毋係擎劍，擎麼个標槍來對付佢，毋係，自家愛用信心來對付佢，阿們。因為自家个敵人毋係現實看到个，有啊，問題有麼个有人家擎銃來掃自家，伊啊，問題有麼个个係咪喲？樣个咪銃哦。他，還無戰爭從恁多，毋係對付个，自家个敵人看毋到个。第一，自家敵人，自家个思想，自家个心肝肚起个，該就係自家个敵人，係無呢？毋係看到這戰爭上來，去嘛，你刀去劍去槍來對自家，毋係，你看毋到个，十分多來對付自家，囉囉對對，囉自家毋好專个信心，囉自家个信心毋好強對主耶穌，搣自家个信心弱，攏總你都看毋到个，會搣自家个信心弱。但係，係講自家相信主耶穌，像這大衛樣人，第一就係自家敢前進，對付一切个痛苦，對付一切个自家對付个，自家敢前進對付个，自家能穿過去。阿們。所以今當晝第一就係講啊，自家敢對付一切个痛苦，敢對付一切个危難，敢對付一切自攔自家个，穿過去。阿們。自家愛有仰个信心，毋好分佢攔到，因為到自家知，自家个信心，基督就係自家个中心个信心。阿們。自家个信心就係從佢个來个。所以，基督个天下做了分自家，自家个信心就係紮穩个。阿們。哈利路亞。第一就係講到，自家愛敢對付一切自家个對付个各樣各樣个危難，各樣各樣个愁慮，各樣各樣个痛苦，各樣各樣个煩惱，自家敢對付佢，敢穿過去，自家變得勝个人。哈利路亞。那，因為到頭先自家講，人聽到這大衛，聽到這班非利士人來捉佢，佢毋係走去囥，佢毋係走去爭，哎喲，恁大陣來對付𠊎，恁大陣兵馬來捉𠊎，佢有重炮有麼个機關槍來對付𠊎，走去囥下來，毋係。大衛聽到佢毋係走去囥，佢前進，吂有前進之時，佢來到上帝个面前，問上帝：「𠊎愛對付佢無？前進無？」佢講：「你交託𠊎手無？」𠊎愛講兄弟姊妹聽，自家个基督，自家个中心个信心，所以自家个問題，自家个痛苦，自家个迫切，自家能夠穿過去，因為自家有信心。信心對自家个最最厲害个機關槍，自家个盾牌，信心，阿們。所以講若隔壁个，愛有信心。因為無信心个人，無可能上帝合意。每隻人來到上帝个面前，愛有信心，阿們。𠊎相信你所有人攏總有信心，係無信心，無可能來到這兜讚美主。阿們。講若隔壁个，信心毋好弱，增加強，信心強，能夠穿過一切个苦難，一切个煩惱，一切个迫切。阿們。哈利路亞。所以有麼問題，有麼痛苦，有麼煩惱，毋好驚，驚，驚个煩啊轉，都無信心。有信心，驚消滅忒。有驚，都信心會無忒；有信心，驚都無忒。你坐邊樣？坐有信心。阿們。像這个ruangan，這个聖堂肚裡底，係這火禁忒，佢都暗忒，暗摸摸，看毋到，拉鼻公透毋到。這火一著，這暗就會走。就係自家个信心，這光樣，自家个信心一下有，這个暗个就會無忒。阿們。所以自家信心毋好弱。哈利路亞！自家相信，自家个信心一強，麼个能夠發生分自家？上帝講，你有一滴信心來講，你能夠講个動地，徙過往海肚去，麼意思？問題徙走去，你能夠走。意思麼个？上帝能夠佮自家同在，帶自家去得勝，過突突折折个痛苦，突突折折个危難，突突折折个煩惱，佢能夠帶自家跳過去。哈利路亞！第二，第二來講，仰般人自家來穿過去，攏總都愛有上帝插手，毋好自家單儕加倍，愛有上帝。像這大衛樣人，吂去戰，佢先問上帝，好戰無？好去無？係無呢？自家時常做上帝个人，毋記得先佮上帝，毋記得禱告先，有盡加強，有盡加倍，先去做，該做到弄到了，昏了，弄頭搞起了，死了，索搞到了，驚出了，正尋上帝。講若隔壁，你阿里無？無人講。講若隔壁个隔鄰，毋好加驚。愛先問上帝，意思自家愛先來到上帝个面前，愛先禱告，主耶穌，這好仰行無？主，這好仰做無？該下上帝分你頂樣个聰明智慧，這樣過，這樣過啊，係無呢？所以自家有主，愛有信心，來到上帝个面前，無路，佢變開有路，阿門。那，攏總突突折折，自家每個腳步，每個行動，愛先問上帝。阿門。毋好依靠自家單儕力量，毋好依靠單儕个聰明智慧，全下依靠主。因為自家个力量，自家个聰明智慧有限制，自家用个無限制个來，無限制个會來，從上帝个來。阿門。所以全下愛依靠佢，毋好依靠單儕，係無呢？依靠單儕，自家个力量就到限啦。單儕个力，50公斤米還本事徛，70公斤米徛到，100公斤自家分佢倒徛。係無呢？係个上帝，天地佢曉造，表示來講，這天下這地球，佢曉兜過放下去。上帝个力量大能無限制，全能个主。哈利路亞！所以講若隔壁个，講若隔壁个，愛用上帝，全下愛用上帝。意思自家个生活中，自家个生命中，全下愛依靠上帝，全下愛先經過上帝。阿門。係講自家先經過上帝，𠊎相信，若家庭得到平安，若家庭得到順利，若工作得到順利，攏總得到順順利利。阿門。兩公婆係講有相爭拗到，乜愛來到上帝个面前，毋好教會單儕出个惡个惡。該石鼓，頂到石鼓个火是辣天無著火嗎？哈哈，係來到上帝个面前，上帝个水淋啊哈，麼意思？佢个恩典淋啊哈，涼涼。你睇先心想毋好發想，變涼涼，變曉了解，係無呢？曉原諒。阿門。所以，愛先來上帝个面前，阿門。拍強強，莫單下拍，拍分主耶穌。也係第二就係講到，攏總全下都愛有上帝牽帶，愛依靠上帝。第三來講麼个？愛有一強个信心，相信主耶穌分了自家得勝。阿門。自家有樣个信心，攏總突突折折，主耶穌分了自家得勝。所以有問題有痛苦，自家毋好弱。看遠一滴，毋好看在面前一滴，面前一滴可能就看到，哎，恁大這石鼓恁難過，哎，這窟恁大恁難過，tapi你敢敢前進，耶穌佮你同在，帶你過。帶你過若問題，帶你過若痛苦，帶你過若煩惱，asal全下依靠佢，相信佢分了自家得勝。阿門。哈利路亞。因為到這个雅各書，Yakobus 1第6節恁樣講到，雅各書1第6節恁樣講到，攏總自家在上帝裡面，自家禱禱个，自家禱告个。你看這雅各書恁樣講，應該自家禱，愛在信心裡中自家禱。意思自家愛有隻信心，一定毋好有擔心，一定毋好有搖動若个心中，你也來到上帝个面前，有強个信心來到上帝个面前。但係呢，因為到佢講，接下講，因為到係麼人心肝肚裡个信心毋轉，信心搖動，信心有擔心，像麼个？像个海湧樣，拋下來，拋下去，意思若信心毋夠強，搖下來，搖下去，係無呢？愛堅決定領受，信心變強欸，就敢敢穿過去，愛領受啊！毋好分這思想，哎，仰般人呢，吂愛，咦，該下仰般人，毋好搖動，信心毋夠轉，搖動，分這海湧拋來拋去，愛領變無領，係無呢？現實間。你毋相信啊？都會點點。𠊎試過，𠊎講緊biasa，時常發生个，係無呢？信心愛變強，一就一，上帝裡面一就一。你敢跈上帝个路，毋好驚痛苦，毋好驚難，攏總一切，凡係轉你痛苦，凡係轉你難个，凡係轉你對付个，佢面前得勝个路，佢準備正分你。阿門。哈利路亞。接下讓人了海湧个信心，你毋好怕到，你就得到麼个樣，佢講啊。所以自家个信心毋好搖動像海湧樣人啊，一就一，放轉來，前進个，一定會得到上帝最好个恩典。哈利路亞！那，這个申命記也有人講，申命記20都係講哦，Ulangan 20第2節，佢講，係講你對戰，佢講，一隻頭，一隻領袖，愛企出面前，意思自家做家長，若家庭都有問題，自家做家長，佢就愛企等來，就愛來牽帶自家个子女，自家个老婆。牽帶麼个？第3節，這个Ulangan第20第3節恁樣講到，今下你對付一切，你對戰對若个敵人，對若个仇人，若个心毋好弱，佢講。那所以自家就對付各樣各樣个痛苦，各樣各樣个問題，各樣各樣个煩惱，若心毋好弱，心愛放強个。啊，心放強个，然後佢講麼个？毋好驚啊！就這个話講，一定毋好驚。表示來講，上帝喊自家毋好驚，上帝有一得勝个路分自家，佢佮自家同在。毋好顫，毋好顫對付佢兜，毋好顫對付若各樣各樣个痛苦。第4節樣講到，因為到若个上帝，佢行在若个面前，佮你同在，佢个意見，佢个意見係麼个呢？分自家得勝。阿門。所以自家个信心毋好弱，心腸也毋好弱，毋好驚，係你對付麼个東西都好，前進，因為到上帝个旨意，佢分自家得勝。所以這个第3節就係講到，愛有隻真个信心，相信上帝分自家得勝，對付一切个痛苦，對付一切个煩惱，對付一切个逼迫，佢分自家得勝。阿門。哈利路亞。哈利路亞！𠊎十分相信，自家問題可以來到自家个面前，攏總人世間个歇到，閃毋得這个問題，閃毋得這个痛苦，閃毋得這个煩惱，閃毋得各樣各樣个苦衷。但係自家有上帝，有信心个人，自家能夠穿過去，能夠去得勝个路，因為了自家个信心，對到基督，基督從自家个基督，就係自家个中心个信心。阿門。所以自家在這裡贏到，自家有上帝，有，你係講𠊎講到好大，𠊎有大壁山。𠊎个壁山毋係用𠊎个力量，𠊎个壁山毋係用𠊎个錢財，𠊎个壁山毋係用𠊎有辦法高高个，𠊎个壁山就係萬王个王，萬主个主，耶穌基督。阿門。哦，自家最歡喜、最快樂，自家个大壁山，就係萬主个主，萬王个王，造天造地个主，耶穌基督。哈利路亞！加一個，還有一個啊，還有時間。加一個係麼个？愛有對个信心。著个信心，對个信心仰般人啊？對个信心毋係逼上帝做分自家心中肚裡合意个。對个信心，隨便上帝合意做分自家。𠊎禱告，佮上帝討各樣各樣，上帝有祝福𠊎，無祝福𠊎，𠊎个信心本本愛對，隨上帝个合意，毋係照自家單儕个合意，該對安到對个信心。阿門。時常成下人禱告，討佮上帝討，愛照自家單儕个合意，該樣个信心毋對，愛逼上帝个。較好像你坐上高，上帝下來，換過你來做，係無呢？愛隨上帝个合意，正著。阿門。哈利路亞。對於上帝十分該，佢愛祝福自家，若个禱告佢愛答應你，十分該，但係攏總一切隨上帝个合意，答應自家，恁樣个信心，正係對个信心。哈利路亞！那，聖經肚有一個王，做一個廟像金个，這個王安到尼布甲尼撒，這王做个廟像，每隻人聽著這個燒一下菜，這個係䌈一下菜，攏總人來跪下去，拜這個廟像，拜這王做个廟像。無拜儕，愛定斬忒，定殺忒，定漚落火爐肚。該兜有三隻人講到這聖經，都係有信心，對耶穌基督，對上帝个一信心。佢無跪下去拜這廟像，結果這個事情傳過分頭，分這皇帝，這王都判死。哦，真正你毋愛拜係無？毋愛拜死，今下你係定燒啊，漚落火爐肚啊，這個火七輪放燒來。這三隻毋係恁樣啦。那，王，你知，𠊎全能个主，佢愛放𠊎，佢能夠放𠊎。但係講佢無放𠊎，照上帝个合意，𠊎毋怕，asal𠊎信心相信主耶穌，相信上帝，係佢愛放𠊎，佢能夠放𠊎。佢無放𠊎，𠊎也無拜若廟像。這個聖經樣講。最後啊，麼人？三隻人分佢抓到，跌落个火爐肚，七輪燒，比biasa个燒法。結果，這缸裡、桌裡將三隻䌈等索，䌈等上落去，猛猛行到个火，正个面前猛漚落去，這桌佢儕先燒到變灰。這三隻漚下落，變到這個聖經講，三隻漚落去，有四隻个肚个滴行个个火，一滴這個衫褲無臭味，tanah無臭味，表示來講無燒哦麼个。但係呢，因為漚落三隻，就出四隻，有上帝个同在。這個信心樣著。煩惱你，上帝有答應𠊎無？有救𠊎無？從這王个手中，會漚𠊎，會殺𠊎个。上帝無救𠊎，𠊎也無順服你，因為𠊎順服个，單淨造天造地个上帝。你漚𠊎、苦𠊎，上落火爐肚，毋怕。Asal上帝，𠊎無逼上帝救𠊎，照上帝个合意，這個信心正著。那，你問若隔壁，係若个信心係麼人？Biasa禱告，會感上帝祝福你，係嗎？講若隔壁知無咧？無kan，照上帝个合意，阿們。毋好照自家个合意。上帝个合意，佢知分自家最好个。哈利路亞！阿們。拍手分自家主耶穌。那，就係這三個𠊎講到个，自家對个信心，毋係逼上帝來做，照自家个合意做分自家。呀，然後自家對个信心麼人呢？愛照上帝先下，在上帝个來个自家信心，照上帝个來个，毋係照自家單儕。也你毋係逼上帝答應自家愛个，恁樣人逼上帝个信心。上帝个知，幾時祝福自家，幾時分自家，幾時牽帶自家過這個結局，這個痛苦，這個逼迫，一定佢帶自家過。但係呢，因為攏總人世間都係過這個各樣各樣个痛苦，各樣各樣个逼迫，各樣各樣个煩惱。但係自家上帝个anak，毋使驚，自家有信心，主耶穌有看，佢有帶自家穿過去。來，自家企起來，自家來讚美主。就係這四樣，這個時間十分猛超。𠊎正講好四個，其實𠊎準備正有25個，但係講恁長，講四個夠了。係啊，拜六，係啊，拜六毋係𠊎講啊。來，讚美一條歌來。哈利路亞！哦，𠊎相信主耶穌佮你同在。 哈利路亞！耶穌。拍手分自家个主。那，𠊎毋知今日行到兄弟姊妹，有麼个苦難，有麼个煩惱，有麼个不適，但係𠊎愛講攏總兄弟姊妹知，毋好驚，毋好愁，敢敢對付一切若个痛苦，一切突突跌跌若个危難，因為麼个呢？上帝有摎你同在，佢帶你穿過突突若个痛苦，攏總一切若个痛苦，若个不適，你愛有上帝來牽帶，表示來講，自家愛有摎上帝溝通，愛有上帝來插手，第一切依靠佢，第三來講，自家有強个信心，相信主耶穌已經分自家得勝个路了，所以自家毋好顫，毋好弱，心腸變強來，信心變強來，愛有對个信心，著个信心，毋係別主个答應自家个信心，隨主个合意。𠊎相信就係仰个信心，自家得到佢个平安，得到佢个強个力量，自家能夠對付自家一切个問題，一切个痛苦，一定自家得勝。好，自家拍手分主耶穌，𠊎禱告，攏總得到這个恩典，透過這个話語，透過這个禱講出，攏總兄弟姊妹得到主耶穌个恩典。 阿們。 在耶穌基督个名，哈利路亞。得到者講，阿們。 阿們。 哈利路亞。那，這下自家坐轉去，自家聽自家个姊妹來侍奉主一條歌。 哈利路亞。來跈主耶穌，係𠊎个決定。來跈主耶穌，係𠊎个決定。來跈主耶穌，係𠊎个決定。𠊎無退步，𠊎無退步。來跈主耶穌，係𠊎个決定。來跈主耶穌，係𠊎个決定。來跈主耶穌，係𠊎个決定。𠊎無退步，𠊎無退步。十字架前面，世界𠊎放開。十字架前面，世界𠊎放開。十字架前面，世界𠊎放開。𠊎無退步，𠊎無退步。你兜儕愛無愛跈主耶穌？你兜儕愛無來跈主耶穌？你兜儕愛無來跈主耶穌？永永遠遠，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 永永遠遠。哈利路亞！哈利路亞！自家來看報告。今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。 拜二24號9月2024，3點在自家聖堂裡有領洗，大自家愛領洗儕，可以聯絡佮自家同工，該下散會時。客家聚會每隻拜六4點，青年少年聚會每隻拜六6點半暗頭。自家聖堂有兩輪聚會禮拜日，第一堂9點，第二堂6點暗頭。上帝祝福大自家。 那，好勢分主，無用點點。該當現在等自家落，自家講究了，自家準備將自家个奉獻，來自家企䟘來，自家來禱告。也企䟘來奉獻來。感謝你，主耶穌，你个恩典恁好，對𠊎兜儕。今當𠊎兜愛感謝你，透過這个奉獻，𠊎兜一條心、齊心來帶這个奉獻，來做主个工作在這。主耶穌，你奇妙个手來祝福這个奉獻，榮耀主个名。那，今當自家來結束這个。 𠊎兜讚美一位大个上帝，奇妙上帝，奇妙上帝，奇妙上帝。𠊎兜讚美一位大个上帝，奇妙上帝，奇妙上帝，奇妙上帝。奇妙上帝，奇妙上帝。 好，手分自家全能个主，奇妙个主，在耶穌基督个名。阿們。感謝你，主，有牽帶，有祝福這个聚會，從頭到尾。今日當𠊎兜若个子女，若个會友，攏總愛轉各儕各儕个屋下，若个聖靈來祝福𠊎兜儕，牽帶𠊎兜轉到屋下，無少欠麼東西。攏總兄弟姊妹們，自家徛䟘雙手來，這个平安快樂從天父个充滿到自家心中。這个主耶穌惜自家，佢做了分自家看，佢死復活，為了每一人相信佢儕得到永遠个生命。聖靈毋識離開過兄弟姊妹，時常有佢个同在，阿們。帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們。阿們。